나는 자기 몸을 싫어하는 만큼 자기를 닮아가는 내 몸을 싫어했다. 엄마는 내가 자기 몸을 혐오하도록 가르쳤다. 남자에게 몸을 드러내지 않게 하려고. 부끄러운 몸을 가졌기 때문에 누구에게도 드러낼 수 없도록 나를 만들었다. 네 팔뚝이 너무 두껍다. 네 조가니가 너무 굵다. 엉덩이는 너무 크고 흉하다. 뱃살이 너무 많다. 가슴이 별로다. 목이 짧아서 어쩌니. 엄마는 매일 나를 부위별로 나누어 관찰하고 품평했다. 엄마는 자신을 닮지 않아서 내가 어떤 점이 흉하고 또 어떤 때는 내가 자신을 닮은 구석이 있어서 어떤 곳이 흉하다고 말했다. 구석구석이 흉한 나는 전신 거울을 보지 못했다. 낮째로 떳떳이 서서 자신을 응시한 적이 없었다. 밖에서도 타인이 나를 엄마처럼 비웃을까봐 지레 겁먹어 어색하게 웃고 어색하게 움직이곤 했다.